కొండ నాలుకకు మందు వేస్తే ఉన్న నాలుక పోయినట్లుగా చిన్నపిల్లలకు దగ్గు తగ్గడానికి చెంచాడు కోల్డ్ సిరప్ వేస్తే అది ప్రాణాలనే మింగేస్తుంది. ఇలా ఒకటి కాదు రెండు కాదు ఏకంగా 11 మంది చిన్నారుల ప్రాణాలను మింగేసిన కోల్డ్ డ్రిఫ్ దగ్గు సిరప్ను వెంటనే బ్యాన్ చేసింది తమిళనాడు ప్రభుత్వం. ఇక వరుసగా సంభవిస్తున్న శిశు మరణాల సంఘటనలను దృష్టిలో ఉంచుకొని కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ అన్ని రాష్ట్రాలు, కేంద్ర పాలిత ప్రాంతాలకు శుక్రవారం కీలక సలహా జారీ చేసింది. 2 సంవత్సరాల లోపు పిల్లలకు దగ్గు జలుబు మందులను ఏ మాత్రం సిఫార్సు చేయవద్దని డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ స్పష్టం చేసింది. మధ్యప్రదేశ్లో మరణించిన వారి సంఖ్య 9కి చేరగా రాజస్థాన్లో కూడా 2 శిశువులు మరణించారు. దీంతో అసలు ఆ కోల్డ్ సిరప్లో చిన్నారుల ప్రాణాలు తీసేంతగా ఏముంది? పసి ప్రాణాలను బలి తీసుకుని వ్యాపారాన్ని జరుపుతున్న ఆ దగ్గు కంపెనీ కాసుల కోసం నిజంగా కక్కుర్తి పడిందా? లెట్స్ వాచ్. తమిళనాడు ప్రభుత్వం కోల్డ్ డ్రిఫ్ దగ్గు సిరప్ను నిషేధించింది. అందుకు కారణం మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో ప్రాణాలు కోల్పోయిన 11 మంది చిన్నారుల మృతికి ఈ కోల్డ్ డ్రిఫ్ దగ్గు సిరపే కారణమని అనుమానాలు బలపడుతున్నాయి. చెన్నై సంస్థ సిరప్పై అధికారులు తనిఖీలు చేసి నమూనాలను సేకరించారు. ప్రమాదకర రసాయనాల కోసం ప్రయోగశాలలకు పంపారు. మరోవైపు నివేదికలు వచ్చే వరకు ఉత్పత్తి నిలిపివేయాలని ఆదేశించారు. ఈ సిరప్ను మార్కెట్ నుంచి వెంటనే ఉపసంహరించుకోవాలని ఆదేశాలు జారీ చేశారు. ఇలా ఉంటే 2 ఏళ్లలోపు పిల్లలకు దగ్గు మందులు వాడవద్దని కేంద్రం హెచ్చరించింది. ఈ సిరప్ వెనుక అసలు నిజం ఏంటనే విషయానికి వస్తే తమిళనాడు ఆహార భద్రత, ఔషధ పరిపాలన విభాగం ప్రకారం ఈ సిరప్ తయారీని తమిళనాడులోని చెన్నై నగరానికి చెందిన ఒక సంస్థ చేపడుతుంది. ఈ దగ్గు సిరప్ విషయంలో అనుమానాలు తలెత్తడంతో గత 2 రోజులుగా చెన్నై సమీపంలోని కాంచీపురం జిల్లా సుంగువార్చంత్రం వద్ద ఉన్న ఆ ఔషధ సంస్థ తయారీ కేంద్రంలో అధికారులు తనిఖీలు నిర్వహించారు. ఈ సిరప్ నమూనాలను సేకరించారు. ఈ నమూనాలను డయోథిలిన్ గ్లైకాల్ అనే ప్రమాదకరమైన రసాయనం ఉనికిని పరీక్షించడానికి ప్రభుత్వ ప్రయోగశాలలకు పంపారు. ఈ తయారీ సంస్థ తమ ఉత్పత్తులను రాజస్థాన్, మధ్యప్రదేశ్, పుదుచ్చేరి వంటి రాష్ట్రాలకు సరఫరా చేస్తోంది. ఔషధ విభాగం ఆదేశాల మేరకు ప్రయోగశాలల నుంచి నివేదికలు వెలువడే వరకు సిరప్ ఉత్పత్తిని పూర్తిగా నిలిపివేయాలని కంపెనీని ఆదేశించారు. ఈ నివేదికలు త్వరలోనే విడుదలయ్యే అవకాశం ఉందని అధికారులు అంచనా వేస్తున్నారు. ఈ నమూనాలను కేంద్ర ప్రభుత్వం కూడా పరీక్షించనుంది. అయితే మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో సెప్టెంబర్ 7వ తేదీ నుంచి మూత్రపిండాల సంబంధిత సమస్యలతో చిన్నారులు మరణించడానికి దగ్గు సిరప్లలో బ్రేక్ ఆయిల్ ద్రావకం కలపడమే కారణమని తీవ్ర ఆరోపణలు వస్తున్నాయి. ఇక ఇలా ఉంటే రాజస్థాన్లో దగ్గు మందు సిరప్ తాగిన మరో 3 పిల్లలు మరణించడం కలకలం రేపుతోంది. సికార్ జిల్లాలో డెక్స్ట్రోమెథార్పాన్ లిఫ్యూట్ కలిగి ఉన్న కాఫ్ సిరప్ తాగిన పిల్లలు తీవ్ర అస్వస్థతకు గురై ఐసీయూలో చేరారు. వీరిలో మొత్తం 3 పిల్లలు మరణించగా మరో 2 చికిత్స పొందుతున్నారు. అటు మధ్యప్రదేశ్లో 9 మరణాలతో కలిపి మొత్తం 11 మంది పిల్లలు బలయ్యారు. దీంతో రాజస్థాన్ ప్రభుత్వం సత్వర చర్యలు చేపట్టింది. మందుల నాణ్యత ప్రమాణాల విషయంలో అలసత్వం ప్రదర్శించారనే కారణంపై డ్రగ్స్ కంట్రోలర్ను విధుల నుంచి సస్పెండ్ చేసింది. జైపూర్కు చెందిన కేసన్స్ ఫార్మా కంపెనీ తయారు చేసిన 19 మందులు, ముఖ్యంగా డెక్స్ట్రామెథార్పాన్ కలిగి ఉన్న కాఫ్ సిరప్ల పంపిణీని పూర్తిగా ఆపేసింది. 2012 నుంచి 10,000కి పైగా శాంపిల్స్ పరీక్షించగా 42 మందులు నాణ్యతా ప్రమాణాలకు విరుద్ధంగా ఉన్నాయని తేలింది. ఈ నేపథ్యంలో రాజస్థాన్ ముఖ్యమంత్రి భజన్ లాల్ శర్మ ఈ అంశంపై హై లెవెల్ ఇన్వెస్టిగేషన్కు ఆదేశాలు జారీ చేశారు. మందుల నాణ్యతపై ఎక్స్పర్ట్ కమిటీని ఏర్పాటు చేయనున్నారు. డ్రగ్స్ అండ్ కాస్మెటిక్స్ రూల్స్ ప్రకారం పిల్లలు, గర్భిణుల వాడకంపై ప్రమాదకర మందుల వార్నింగ్ లేబుల్స్ తప్పనిసరి చేశారు. అటు కేంద్రం 2021 అడ్వైజరీ ప్రకారం 4 ఏళ్లలోపు పిల్లలకు డెక్స్ట్రోమెథార్ఫిన్ ఇవ్వవద్దని పునరుద్ధరించింది రాజస్థాన్ ప్రభుత్వం. అయితే నిబంధనలకు విరుద్ధంగా చెన్నైలోని ఫార్మా కంపెనీ చిన్న పిల్లలిచ్చే కాఫ్ సిరప్లను తయారు చేయడంతో ఇంతటి దారుణం చోటు చేసుకుంది.